生徒の皆さん、こんばんは。毎月2週目のこの時間は、スクローブロックのインターナショナルクラスです。セブンティーンロックス、セブンティーンのディノです。それでは、今夜も出席を取っていきます。滋賀県ラジオネーム7、広島県ラジオネームセブンティーンサラゲヨ、千葉県ラジオネームロームチ。はい、全員出席ですね。では授業を始めていきましょう。今夜はこのテーマで授業を行います。Japan Tour 17 Locks Starring 17 Dino合わせて同じピッチに揃えてセブンティーンのスケール上少し変わっていっても対抗でゲームけタタラタタラタタラだそれこそがクラシックニューテン新しく見合わせは任せてメロディまで育成メチが特技さ来るのが正常世界を変える僕ら熱い歓声には互いに見つめ合ってラッパならせ世界に You and I, You and I Accelerando 絶頂まで登る高いところで響くソナタマエストロの指揮に合わせセブンティーン先生は2024年に愛知、東京、大阪、福岡のドームでセブンティーン Right Here World Tour in Japan を行いました。愛知県18歳ラジオネームピチョリンペンニコです。ディノ先生、明けましておめでとうございます。そして日本でのドームツアーお疲れ様でした。私は名古屋と大阪の4日間ライブに行きましたが、毎日違った輝きを見せてくれたディノ先生にとても感動しました。スクールオブロックの挨拶をライブ中にしていたのもとても可愛かったです。ドームというとても大きな会場で曲を披露しているディノ先生は私の中で一番キラキラ輝くアイドルです。これからもずっと応援しています。遊びに来てくれてありがとう。그쵸. そうですね。또 그런 디테일을 또 봐주셨다니. 제가 細かいところまで見てくれていたなんて。 이제 스크롤브록을 1년 가까이 하게 되면서 僕がスクールオブロックを1年授業してきたんですが 콘서트에서 이제 한번 보여드려야겠다. 그리고 제가 이제 직접 알 수 있는 방법이 없으니까 콘서트에서 스크롤브록을 듣고 계시는지 좀 알고 싶기도 했고요, 솔직히. 근데 정말 많은 분들이 응원도 많이 해주시고 많이 들어주시는 것 같아서 너무너무 기뻤어요. コンサートでお披露目しないと思っていて、僕が皆さんと直接反応が分かる時がコンサートでしかないので、コンサートでスクールオブロックを聴いている生徒の方がいるかなと思って気になったんですよね。たくさんの生徒の皆さんが応援してくれていて、聴いてくれてると分かって嬉しかったです。 우리 니코 아리가토 자이마스. 우리 니코짱도 콘서트에 와주셔서 진심으로 고맙고 앞으로 스크롤브록에서 자주 만났으면 좋겠습니다. ニコちゃんもコンサートに来てくれて本当にありがとう。これからもスクールオブロックでたくさん会いましょう。今日はそんなジャパンツアーを振り返っていきます。 네, 일본에 와서 제가 처음 한 일은 뭐냐면요. 僕が日本に来てまず何をしたかと言いますと 저는 운동을 갔던 것 같아요. 운동을 갔다가 그리고 온천을 갔다 왔던 걸로 기억을 하는데 運動をしました。運動をして温泉に行ってきた記憶があります。 사실 정말 일본 투어를 하면서 저는 온천을 정말 많이 가요. 그리고 운동도 많이 하지만 日本でのツアーを通して温泉たくさん行くんですよ。そして運動もするんですけどね。 네, 그리고 이번 재팬 투어에서 처음 해본 일 そして今回の日本でのライブは 사실 부모님이 일본에 오셨어요. 놀러 오셨는데 両親が実は日本に遊びに来ていたんです。 아버지랑 같이 온천을 갔던 기억이에요. 父と温泉に一緒に行ったのが記憶に残っています。 부모님이 일본에 놀러 온 적은 저번에도 계시지만 이렇게까지 뭔가 알뜰하게 보내본 적은 없는 것 같거든요. 근데 이번에 놀러 오셨을 때
両親が日本に来たことは以前もありましたが、ここまで充実した時間を過ごしたことは初めてでした。 네, 그리고 일본 1분 라이브는 저는 そして今回の日本でのライブは 변하지 않는다라는 걸 많이 느끼게 해주고 싶었어요. 皆さんに僕たちは変わらないというところを見せたかったんです。 저희가 너무 큰 공연장인 스타디움도 서봤고 그리고 5대 돔 투어도 해봤던 가수인데 그래도 무대 하나만큼은 정말 변하지 않는다. 정말 보시는 관객분들에게 큰 감동과 행복을 주고 싶다라는 생각을 많이 가졌던 것 같고요. 僕たちとても大きいスタジアムもドームもやってみましたが、それでもステージ一つは変わらないということを見てくださる観客の皆さんに大きな感動と幸せを与えたいという気持ちで挑みました。 네, 후쿠오카 라이브를 마치고 福岡の公演を終えて 저는 와 진짜 고생 많았다 차나 이런 생각을 좀 많이 했던 것 같아요. チャン、ディノ、本当にご苦労様だったというふうに思いました。 정말 투어라는 게 좀 오랫동안 가지고 가는 거잖아요. 근데 한국 투어를 끝내고 나서 일본 투어를 진행했을 때도 정말 마음을 굳게 먹고 시작을 했는데 벌써 시간이 이렇게 됐나? 아 정말 그 공연 하나하나를 열심히 해줘서 내 자신에게 고마웠고 수고했단 말을 좀 많이 해주고 싶었고 本当にツアーというのは長い期間行われますよね。韓国のツアーを終えて日本のツアーをやっている時、心を強く持って挑んだんですけど、もうこんな時間が過ぎたのと思いました。公演一つ一つを一生懸命行った自分自身にとてもありがたかったし、お疲れという気持ちが大きかったです。 그리고 제가 이제 후쿠오카 무대에서는 피아노도 잠깐 쳤잖아요. そして福岡でのライブではピアノも演奏したんですよね。 근데 정말 즉석에서 치게 된 거라 긴장을 많이 했었는데 그냥 뭐 귀엽게 봐주셨으면 하는 바람이죠. アドリブで演奏したのでとても緊張したんですが、可愛く見てくれたらいいなと思います。 재밌었습니다. 楽しかったです。 이번 투어를 하면서 기억에 남는 에피소드 今回のツアーを通して記憶に残っているエピソードは 기억에 남는 에피소드 있죠. 印象に残っているエピソードありました。 이번에는 D8 형이 참 말을 많이 했어요. 그러니까 무슨 말이냐면 今回は D8 お兄さんがよく喋りました。 D8 형이 그 멘트의 흐름을 좀 잡아줬다랄까요? 호시 형이 옆에서 막 이렇게 약간 시켜주는데 그거를 이제 멘트를 다 받아치면서 이제는 거의 뭐 콘서트계 MC가 아닐까 네 그런 생각이 들 정도로 D8 お兄さんがコンサートの MC の流れを掴んでくれたといいますか、星お兄さんが横で振っているものを全部コメントで受け返してコンサートの中の MC だったんじゃないかなと思うぐらいに D8 형과의 어떤 티키타카라고 하죠. 저랑 멘트할 때도 그런 게 좋아지면서 공연 끝나고 나서 D8 형한테 D8 お兄さんとのやり取りが僕とコメントしてる時もすごく良くなったし、公演終わって D8 お兄さんに 형 거의 뭐 MC야 너무 좋아 막 이러면서 앞으로도 잘 부탁해 이렇게 얘기했던 네, 그런 기억이 나네요. お兄さんもう MC なんじゃない、これからもよろしくねというふうに言った記憶があります。 기억에 남는 에피소드 印象に残っているリノ先生のエピソード、 이번 투어 때 즉석으로 생각난 인사인데요. 今回のツアーでアドリブで考えた挨拶があるんですが、 제가 치사나 하면은 僕が小さなと言うと 캐럿들이 カラットの皆さんが、 효진 제가 사랑해 하면은 캐럿들이 僕がサランヘと言ったらカラットが 눈빛 그리고 제가 보크와 세븐틴노 하면은 と言ったら 캐럿들이 カラットの皆さんが、 디노 하면 제가 데스 そして僕がです。 반응이 나쁘지 않은 것 같아서 다행인 것 같습니다. 앞으로도 잘 부탁해요. 反応が悪くなくてよかったです。これからもよろしくお願いします。 You know what? 요즘 말이야 내가 말이야 생각이 많아 따따따 요즘 말이야 너 얘기 말이야 말이 많아 따따따 요즘 말이야 내가 좀 이상해 말수가 적어져 친구들이 다 걱정해 yeah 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 네 앞에만 서면 심장이 뛰어서 행동이 서툴러서 조절이 안 돼. 내 갖고 놀지 좀 말래. 왜 자꾸 프런트하는 건데? 모르겠다 어떻게 하지? 그니까 내 말은 너를
そろ15キロの時間です 정말 이번 재팬 투어 本当に今回のジャパンツアー 함께 해주셔서 너무 감사드리고 사실 다른 마음은 없는 것 같아요. 그냥 우리 캐럿들이 그 공연에 오려고 얼마나 노력을 했을까 생각하면은 너무 감사하다는 마음밖에 안 들고 앞으로도 더 많은 기회를 만들어서 캐럿들께 보답해 드리고 싶다는 생각이 가장 큰 것 같아요. 共に時間を過ごしてくれてありがとうございます。他に思うことは特にないです。カラットと生徒の皆さんがこの公演に来るためにどんな努力をしたのだろうと思うと本当にありがたい気持ちでいっぱいです。これからもたくさんの機会を作ってカラットと生徒の皆さんの期待に応えたいという気持ちが大きいです。 앞으로도 정말 잘 부탁드리고 함께 해주셔서 진심으로 감사합니다. これからも本当によろしくお願いします。共に時間を過ごしてくれて本当にありがとうございます。 학생 여러분, 내일도 인터내셔널 클래스에서 또 만나요. 세츠노 미나상, 마타 아시타 인터내셔널 클래스 때 아이마쇼. 이조 세븐틴의 디노でした. 바이바이. 다 봐도 돼